탄생도 기쁨이고 죽음도 가야될 길이에서 기쁩니다. 많은 차원에서 서세훈 형님 이사갈 때 저희들 어린 것들이 이삿짐도 나누고 함께했던 그 시절이 생각납니다. 그래서 제 숭고리랑당 아랫도리로 가시는 길 잘 가시라고 아랫도리로 밀어드리도록 하겠습니다. 형님 이삿짐 드리겠습니다. 숭고리랑당 수고수고당당 수고당당 가시는 길 잘 가시라고 부드럽게 가시라고 뻣뻣하게 가지 마시고 잘 가시라고 이렇게 흔들면서 내가 길을 만들어드릴 테니까 잘 가시라고 잘 가시라고 어린이 형님 형이 형 잘 가라고 이상입니다.